주십시오. 네, 먼저 국민 의례가 있겠습니다. 여러분께서는 모두 태극기를 향해 주시기 바라겠습니다. 일동 국기에 대하여 경례! 이어서 애국가 대창이 있겠습니다. 애국가는 반주에 맞춰 4절까지 힘차게 부르겠습니다. 마르고 닳도록 하늘이 공하사 우리가 만세 우와 삼천리 화려가 철갑을 두른 바람소리 울려가는 우리 기상일세 우마 삼천리 화려강산 대한사랑 대하루로 길이 호소하세 마을하늘 오마랑에 또고구름 없이 맑은 날은 우리 가슴 일평 단실일세 우와 삼천리 화려강산 대한사랑 대하루로 길이 호소하세
누구나 상설리 하여 감사 대한 사랑 대한 주님 고소하세 다음은 나라를 위해 산화하신 순국 선열과 호국 영령들에 대한 묵념이 있겠습니다. 율동 묵념! 바로 모두 자리해 주시기 바라겠습니다. 네, 지금부터 첫 번째 연사분을 모시겠습니다. 육군 사관학교 총국동제 초대회장 이두호 회장님을 무대 앞으로 모시겠습니다. 환영의 박수 힘차게 주십시오. 소개받은 이두호입니다. 충성! 지난 22일 목요일에 왔었습니다. 그래서 잠시 우리가 처한 환경이 어떤지 여러분께 좀 소개드릴까 합니다. 먼저 저 뒤에 저 사드 반대라고 한 길을 가지고 있는 뒤쪽이 바로 그 유로 탱크를 점검하고 했던 그 지역입니다. 그리고 그 뒤쪽에 그 반대 사드 반대를 하는 세력들이 텐트를 쳐놨습니다. 그게 지금 그 텐트는 사유물로 돼 가지고 보호를 사실상으로 경찰이 지금 보호하고 있는 겁니다. 그래서 우리를 여기서 막는 이유는 뭐냐면 거기에 반대 세력이 있기 때문에 경찰이 안전을 위해서 우리를 막는 거로 이해되고 있습니다. 저는 오늘 여러분과 함께 최근의 여론조사에 의하면 사드 찬성률이 53%, 반대가 35%, 아직 신목하는 사람이 15%입니다. 그래서 신목하는 사람을 전부 다 사드 찬성하도록 하고 일부 반대하는 세력을 의견을 돌리도록 해서 70% 이상 국민이 사드 배치를 찬성한다면 감히 반대를 못할 것이다. 이런 생각을 갖고 우리 국민들, 재교포 국민들한테 사드 배치 절박성을 설명하고 여기에 대해서 우리 정부는 어떻게 대처하고 있는가, 그 대치 상황을 점검하면서 우리 국민의 대응책이 뭔지를 여러분과 같이 생각하고자 이 자리에 섰습니다. 먼저 사드 배치 절박성 문제는 북한 핵미사일이 공격이 현재 고도화되고 있습니다. 이런 실상을 말씀드리고 나가서 미군이 금년 말까지 평택으로 이전하도록 되어 있습니다. 그러다 보니까 이 평택 기지에 대한 방공 문제가
구멍이 생겼습니다. 이런 문제. 그리고 최근에 문정인 애교안보 통일 특보가 핵 동결이 되면은 미군의 전략무기를 축소할 수 있고 한미 훈련도 축소할 수 있다. 이런 얘기를 했습니다. 이에 대한 문제. 그리고 아시는 바와 같이 미 대사관을 좌파, 소위 그 좌측 세력들, 탄핵의 대체를 반대하는 세력이 포위해서 지원을 했습니다. 이것은 안보 포퓰리즘이라고 말할 수 있습니다. 이런 문제에 대해서 좀 더 세부적으로 여러분들한테 말씀을 드릴까 합니다. 먼저 북한 핵의 고도화 문제입니다. 아시는 바와 같이 북한은 2006년 10월에 1차 핵실험을 하고 4차는 작년 1월 달에 했습니다. 그리고 5차는 작년 9월 달에 했습니다. 이와 같이 4차와 8차가 8개월 만에 다시 했는데 그 이유는 뭐냐면 이제는 미사일에다가 핵탄두를 탑재해가지고 쏠 수 있는 능력이 있다는 겁니다. 이게 바로 우리한테 큰 우려입니다. 다음에 작년 연말에 작년 6월 말까지 김정은이가 미사일을 6번 연급해가지고 실험을 했어요. 그 무슨 실험을 했느냐? 고도 탄도 실험이라고 해가지고 정상적으로 날리면 오키나와까지 날릴 수 있는 그런 거리를 300km까지 당겨서 공격할 수 있는, 바로 우리 부산과 포항 일대를 연하는 남해안 일대에 공격할 수 있는 이런 고고도 실험을 했습니다. 다시 말씀드리면 정상적 이 중거리 탄도탄 가지고 저 오키나와에서부터 우리 부산까지 핵 공격을 할 수 있는 그런 상황이 지금 처해 있는 겁니다. 이거 얼마나 무서운 일입니까? 그러고 나서 지금도 핵 실험을 하려고 하는 것은 핵탄두를 계속 소용하게 가지고 우리의 나라의 남부 일대, 충청권 일대, 수도권 일대로 계속 핵실험을 소용화시켜 시켜가지고 공격하려고 하는 이런 찰나에 있습니다. 그래서 저들은 앞으로도 이와 같이 이 핵탄두의 소형화에 지속적으로 개발할 것이다. 따라서 이와 같이 고고도에서 날라오는 미사일, 핵미사일을 요격하려면은 고고도에서 포격을 해야 된다. 요격을 해야 됩니다. 그렇기 때문에 이런 최상의 방책인 사드 배치가 필요한 것이다. 소문이 갑니까, 여러분? 예! 특히 지난해 4월과 8월 달에 또 뭐가 있었느냐? 잠수함에서 소위 SLBM이라고 해가지고 발사하는 훈련을 했습니다. 잠수함에서 발사를 한다면은 사전에 탐지가 어렵기 때문에 우리가 일발 맞을 수도 있습니다. 자, 이렇게 되기 때문에 굉장히 우리가 소위 우리 자체 가지고 방어는 안 되는 거죠. 이렇게 어떻게 해야 되겠습니까? 일본의 정보를 빌려야 됩니다. 그래서 작년 박근혜 정부 12월 달에 일본과 군사정보 보호협정을 맺었습니다. 근데 최근에 여권에서 군사정보 보호협정은 폐기돼야 된다고 이런 얘기를 하고 있습니다. 말이 되는 겁니까, 그거? 안 되죠? 그걸 일본을 탓하기 전에 그 원인을 제공한 북한을 핵을 탓해야 되는데 엉뚱하게 화살을 던지고 있습니다. 또한 북한 미사일 공격을 우리가 두 단계로 생각할 수 있습니다. 수도권까지는 저고도로 날아오는 겁니다. 그래서 40km 미만의 이하의 저고도, 수도권을 지난 중부 일대에서는 고고도로 공격이 나오는 겁니다. 그래서 이런 미사일 형태를 생각하면 지금 미군 기지가 평택으로 가고 있다는 거예요. 그러니까 서울에 용산에 있을 때는
수도권에 적어도 방어무기인 패트리어트 미사일에서 요격이 가능합니다. 근데 평택으로 오면 그게 안 되는 거예요. 그러니까 뭡니까? 울타리 쳐놓지 않고 미군 보고 그 기지로 이사하라고 하는 거와 똑같은 경우가 되는 겁니다. 이게 우리 친구한테 도리가 안 되겠죠, 여러분? 우리 대한민국을 설립하게 된 그 한미동맹과 그들의 6.25 때 사상자까지 합해가지고 40여만이 됩니다. 이게 인간으로서 도리입니까 도대체? 아니죠. 자기들 돈 들어가지고 사드 배치하겠다는데 순순히 해주는 것이 인간으로서의 도리입니다. 그런 인간의 탈바가지를 벗어던진 이런 사람이 우리 국민이라는 게 참 한탄스럽게 한이 없는 겁니다. 따라서 다시 말씀드리면은 평택으로 나오는데 이게 방어무기가 구멍이 나는 것이다. 그래서 꼭 필요하다. 자, 이런 판국에 이제 문정인 외교안보 특보라는 분이 워싱턴에 가서 또 이런 얘기를 했어요. 북한이 만일 이제 핵실험이나 이 사드 미사일 개발 운동을 안 하면은 우리 한미군사 훈련도 줄이고 전략무기도 축소할 수 있다. 그 전략무기의 핵심은 뭡니까? 항공모함하고 항공모함에 탑재한 핵무기가 될 수 있는 것이죠. 이런 걸 가져오지 말라는 얘기예요. 이게 말이 됩니까? 다시 말해서 북한은 이미 핵을 배치해가지고 실전 배치할 그런 찰나에 있는데 우리는 아무것도 없이 미군한테 그런 거 가져오지 말라는 얘기예요. 이게 도대체 한국의 대통령 한도이 무슨 특보입니까 이거? 이러니까 사세가 불리하니까 청와대에서 개인 의견뿐이야 이런 식으로 했습니다만은 이거 생각하면은 문특보 얘기가 우리 문재인 대통령 속셈 아니겠습니까? 맞죠 이거 자기 그 문특보 얘기를 떠냈어요. 이건 대통령이 얘기다 하고서 이런 얘기를 했던 거예요 이미. 그리고 돌이켜보면은 2007년 10월 달에 베이징에서 육자 회담이 북핵 육자 회담이 있었습니다. 이때 이미 핵 폐기를 하라는 그런 실사 프로그램이 북한한테 명령이 돼가지고 이해하는데 북한이 뭐라고 답변하냐? 이미 만들어진 제품에 대해서는 이거 우리가 공개 못합니다. 이랬단 말이죠. 그게 뭡니까? 이미 핵 동결을 염두에 둔 얘기이기 때문에 그 이후로 육자 회담이 파기되었던 것입니다. 이걸 다시 꺼낸다는 게 말이 됩니까 이거? 이게 도대체 북한의 특보여 뭐예요 도대체? 그리고 잠시 전에 말씀드린 것 같이 6월 이스라엘 불법 지휘대가 시해법권이 인정되는 그리고 100m 이내로 접근이 금지되는 미국 대사관은 미국 영토나 마찬가지예요. 시해법권이라는 거예요. 100m 안에 들어가면 현장 체포되는 거예요. 이거를 법원에 판사한 사람이 인정했단 말이에요. 그러니까 경찰은 구경만 하고 있었다. 결국은 우리가 이 법치가 살아있는 나라가 아니다. 이게 사법부까지 완전히 안보 문제까지 이게 법률에 빠졌다. 이게 통탄할 일입니다. 따라서 이번 불법 시위를 법원이 허용한 그 장본인 이 재판관은 이 벌을 받아야 될 거라고 생각합니다. 여러분도 동의하시죠? 오늘 좀 이야기가 좀 길어집니다. 예. 왜냐하면은 제가 우리 모든 국민 또 제 국민한테 이걸 확실히 좀 인식해야겠다 이런 측면에서 좀 길게 하겠습니다. 자, 이성에서 열거한 북핵 미사일 타격 능력이 이미 고대에 있다. 미군 기지가 평택으로 이전하는 데서 위험이 노출됐다. 문정인 특보가 엉뚱한 전략무기 축소를 언급했다. 미 대사관을
포위하는 등 이런 안보 포퓰리즘이 자행되고 있다. 이 상황을 판단해 보면 사드 배치는 한시도 늦출 수 없는 절박한 현세에 처했다는 것을 인식해야 된다. 맞습니까, 여러분? 그러나 한심하게도 문재인 정부는 이런 절박한 현실을 아랑곳하지 않고 환경영향평가다, 평가등 한가롭게 짝이 없는 이런 이유를 대고 있어요. 대답을 흐린다. 그래서 1년 이상을 끌어가지고 마침내는 미군이 스스로 서수하도록 하는 쪽으로 가는 게 아닌가, 이렇게 해석이 됩니다. 여러분들 동의하시죠? 특히 북한이 핵탄두의 소형화 등 핵미사일의 실전 배치에 있는 이점에서 핵동결을 전제로 한 한미훈련 축소와 전략무기 항모 전술핵 배치를 축소하고자 하는 주장은 북한에게 핵을 보유를 허용하고 이제 와서 우리는 그에 대항할 수 있는 무기를 하나도 갖지 않게 하는 이런 얘기로서 대한민국이 대통령으로서 이런 생각을 하는 것조차 대한민국이 앞으로 큰 재앙을 맞게 되는 그런 위험에 처해 있다는 것을 여러분도 확실히 인식해야 됩니다. 예, 그래서 앞으로 우리 대응을 어떻게 해야 되느냐. 우리 사회자께서 정리해서 말씀드리기 때문에 5개 항을 내세우는데 이게 제목만 말씀을 드리겠습니다. 우선 사드 배치에 침묵하는 우리 국민들이 다시 여기 나서서 70% 이상이 사드 배치 찬성할 수 있도록 국력을 모읍시다. 내고자 한 모는 우리 예비군이 지킨다는 모토 아래 성주 예비군이 자발적으로 참여하여 저 검은소를 철수시킬 것을 요청합니다. 성주군수는 지방유지와 함께 임진완행 시 정인용 의병장의 성주성 투혼을 어눌에 되살려 사드 배치 찬성 분위기를 적극 조성해주기 바랍니다. 다음, 정부는 남북이 대치하고 있는 엄연한 안보상을 감안하여 사드 배치 중 안보 문제를 포퓰리즘에 의존하는 유혹을 과감히 떨쳐버리기 바랍니다. 마지막으로 문재인 대통령은 한미 정상회담에서 북한의 사드 배치에 대한 감독 을박을 과감히 떨쳐버리고 연내 배치를 선언해주기 바랍니다. 그리고 1991년 북한의 김항 행위에 속아 철수시켰던 미군의 전술 핵을 재배치할 것을 트럼프 대통령에게 강력히 제의해주기 바란다. 감사합니다. 네, 감사의 박수 주십시오. 네, 다음 이어지는 순서 우리 엄마부대 주옥순 대표님을 무대 앞으로 모시겠습니다. 환영의 박수 주십시오. 저는 일단 군사적인 얘기는 우리 앞에 연사님께서 하셨기 때문에 저는 이곳 성주 주민들께 호소하겠습니다. 성주 주민 여러분, 여러분은 대한민국에 살지 않고 저 먼 나라에서 살고 계십니까? 성주 주민 여러분은 지금까지 한미 동맹으로 인하여 자유 대한민국이 이렇게 발전하고 있는 혜택을 성주 주민과 우리 모두가 받고 있지 않습니까? 그런데 왜 사드 배치에 대해서 여러분 지역에 배치하는 거에 대해서 반대하는 거 일부는 이해할 수 있습니다. 그러나 성주 주민 여러분, 여러분의 희생으로 인하여 자유 대한민국 안보가 지켜진다면 여러분들이 양보해야 되는 거 아닙니까? 성주 주민 여러분,
여러분이 지금 자녀 아들 딸들이 다 저 타지에 부산이나 서울에 다 가 있을 줄 압니다. 그런데 여러분의 자녀들만 빼고 북한의 핵폭탄이 떨어진단 말입니까? 맞습니다. 여러분, 성주 주민 여러분, 북한의 저 핵미사일 한 방이면 여러분의 자녀와 우리 모두가 함께 다 이 지구에서 사라집니다. 맞습니다. 그런 것을 모르고 여러분들의 개인적인 이익이나 사이, 그리고 이곳에 침투한 종북 좌빨 세력에 의하여 여러분이 만약에 잘못된 판단을 하고 계신다면 여러분은 영원히 이 지구상에 없어질 일을 하는 것입니다. 성주 주민 여러분, 여러분에게, 저희들에게 만약에 저희 집에 사드 배치를 할 수 있다면 저는 기꺼이 저희 집을 내놓겠습니다. 그런데 성주 주민 여러분, 여러분이 지금 이곳에서 참외를 심어서 대한민국 곳곳에 참외를 보급하고 우리 국민들이 다 성주 참외를 먹고 있습니다. 성주 참외를 먹고 있는 것도 다 저 미국이 지금까지 대한민국을 지켜줬기 때문입니다. 성주 주민 여러분, 왜 그것을 모르고 계십니까? 여러분의 자녀가 이 자유 대한민국에서 올바로 살아갈 수 있도록 여러분들이 좀 희생하면 안 되겠습니까? 정말 간곡히 호소드리고 싶습니다. 성주 주민 여러분, 지금 대한민국은 저 북한의 핵미사일로 인하여 바람 앞에 등불 같은 이 대한민국이 되어 있습니다. 그런데도 우리는 지금도 이렇게 자유를 누리고 이곳에 여러분이 저 사드 배치하지 못하게 이렇게 반대할 수 있는 자유도 바로 굳건한 한미 동맹이 있기 때문에 여러분이 이렇게 자유를 누릴 수 있는 것입니다. 그런데 왜 여러분들은 그것을 모르고 계십니까? 정말 안타깝습니다. 성주 주민 여러분, 제발 여러분 대한민국을 위해서 조금만 양보해 주십시오. 지금 미국의 이 사드 배치는 미국에서 1조를 들여서 자유 대한민국을 지켜주기 위해서 이곳 성주에다가 배치를 하려고 하고 있습니다. 이것은 성주 주민에게 피해를 주려는 것이 아니라 자유 대한민국을 지키고 여러분의 자녀를 지키고 여러분의 손자를 지키기 위해서 하는 것입니다. 여러분, 정말 호소드리고 싶습니다. 우리 모두가 다 행복하고 자유를 누리고 살려면 저 3대 독재자 김정은이 하수인 노릇하고 있는 이곳의 종북 좌익 세력들을 모조리 쳐 죽여야 됩니다, 여러분. 그렇지 않고는 이 자유 대한민국이 올바로 갈 수가 없습니다. 그런데 지금 현 정부를 보십시오. 이 문재인 정부는 이 사드 배치를 차일피일 환경평가니 하면서 오히려 성주 주민들을 동요하게 만들고 있지 않습니까? 이러고도 어떻게 한 나라의 국가 안보를 지키는 지도자라고 할 수 있겠습니까, 여러분? 우리는 절대 인정할 수가 없습니다. 자유 대한민국 국가 안보를 지키지 않는 그 지도자는 우리 대한민국 국민들은 절대 인정하지 않습니다. 여러분 맞지 않습니까? 성주 주민 여러분, 여러분 이제 중단하십시오. 사드는 반드시 배치되어야 되고 여러분의 자녀와 여러분이 이 자유로운 이 성주에서 참외를 길러서 팔 수 있는 것은 바로 사드가 배치되어야 됩니다. 꼭 부탁드리고 싶습니다. 그래서
우리 성주 아닌 다른 지역의 주민들에게 여러분들의 사업하는 이 성주 참외를 더 많이 사먹을 수 있고 성주 주민들에게 감사할 수 있는 마음을 가질 수 있도록 여러분 이제 이 반대 집회를 중단해 주시기를 간곡히 호소한다. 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 적답사들을 배치하도록 성주 주민들은 이해하시기 바랍니다. 성주 주민 여러분, 부디 여러분에게 간곡히 호소합니다. 여러분 성주만 있는 곳이 자유대한민국이 아닙니다. 자유대한민국은 16개 시도 모두가 다 있습니다. 여러분이 희생이 된다면 아마 타 지역 모든 국민들이 여러분들에게 사랑과 존경과 그리고 더 많은 애국심으로 여러분을 더 지지할 것입니다. 성주 주민 여러분, 부디 사드 배치를 하게 여러분 이 집회 반대 집회를 중단해 주시기를 간곡히 호소드리며 저의 말씀을 마치겠습니다. 상주 주민 여러분 사랑합니다. 제발 사드 배치하게 해주세요. 사드 배치하게 해주세요. 해주세요. 호소합니다. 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 감사합니다. 아, 네, 오늘 주옥순 대표님께 감사의 말씀 박수 주십시오. 네, 오늘 사드 배치 촉구 국민대회는 애국단체 총협의회 각군연합 구국동지회 네, 세계 한인, 미국, 프랑스, 네, 호주 이렇게 행사를 진행하고 있습니다. 네, 세 번째 모실 연사분은 호주에서 왔습니다. 유학생입니다. 손주찬 유학생 무대 앞으로 모시겠습니다. 뜨거운 박수, 환영의 박수 주십시오. 안녕하십니까 여러분, 반갑습니다. 도대체 대한민국에 어떤 일들이 지금 벌어지고 있는 것입니까? 북한의 미사일이 저희 바로 동해 바로 앞바다까지 쏘아 올리고 있고 북한의 7차 북핵 실험이 지금 임박해 오고 있다고 합니다. 그렇다면 사드는 반드시 대한민국에 배치되어야 되는 것 아닙니까 여러분? 성주 국민 여러분, 스스로 저는 그렇습니다. 대한민국은 여러분들 또한 저희의 애국 선열들이 희생으로 지어진 그러한 대한민국입니다. 그런데 어찌하여 말 같지도 않은 전자파의 영향으로 인해서 자신들이 피해를 받을 것이라는 이유들로 대한민국의 안보와 대한민국 전체 국민들의 안전은 저기 뒤로 나올라라고 있단 말입니까? 이것이 말이 됩니까 여러분? 저는 오늘 이 자리에서 저기에 사드 배치 반대라는 문구를 보는 순간 여러분들은 스스로 부끄러워해야 될 것입니다. 스스로 부끄러워해야 될 것입니다 여러분. 역사책에는 반드시 기록될 것입니다. 저 공산주의 주체사상 북한 세력들이 지금 호시탐탐 대한민국을 노리고 있습니다. 대한민국을 노리는 것을 넘어서서 이제는 남한과 미국까지도 불바다로 만들겠다고 합니다. 이러한 위급한 상황 가운데 그나마 조금이라도 저희를 방어할 수 있는 사드, 이 사드를 배치를 반대한다는 것이 대한민국 국민이라고 할 수 있겠습니까 여러분? 아닙니다. 죄송합니다. 제가 지금 급하게 이스라엘 여정에 있다가 사드 집회로 온다고 이 시차적 때문에 목소리 좀 갔습니다. 좀 이해해 주시기 바랍니다. 그리고 성주 국민 여러분, 여러분들은 지금 언론들의 또한 정치권들의 거짓말에 속아 넘어가고 있습니다. 전자파가
여러분들에게 영향을 미친다고 생각하십니까? 전혀 그렇지 않습니다. 사드 전자파는 여러분 미군의 교본을 보면요 전혀 지상에 있는 죄송합니다. 지상에 있는 국민들한테 전혀 영향을 미치지 않는다고 합니다. 그리고 언론에서 때리고 있는 6.5km 이상의 사람들의 영향을 미친다는 것은 지상이 아니라 위에 있는 비행물체입니다. 비행물체. 그런데 지금 그러한 미군 교본들을 제 멋대로 종편이나 여러 언론들에서 마음대로 바꾸어서 저 사드 지금 성주 국민들에게 선동질을 하고 있는 것입니다. 여러분은 안전합니다. 사드는 안전합니다, 여러분. 그것을 정확히 아셔야 됩니다. 여러분들 걱정하지 마십시오. 사드는 안전합니다. 그리고 또한 두 번째로 중국과의 외교 문제로 사드를 반대한다고 합니다. 여러분, 중국까지 저희의 사드 체계가 레이더가 닿지를 않습니다. 일본에 배치된 사드 같은 경우에는 2000km 정도 전방 배치용입니다. 근데 한국은요 600km입니다. 중국까지도 가지도 않습니다. 근데 무슨 중국과의 외교 문제가 있다고 할 수 있겠습니까? 그렇지 않습니까, 여러분? 죄송합니다, 목소리가 안 좋아서. 여러분, 어쨌든 사드는 반드시 배치돼야 됩니다. 저희의 생존권의 문제이고 삶과 죽음의 문제입니다. 이것은 단순히 그냥 이게 방어체계 하나가 들어온다 안 들어온다가 아닙니다. 사드 배치야말로 한미 동맹이 끝나느냐 유지되느냐에 정확한 기로에 서 있습니다. 조만간 한미 정상회담 한다고 합니다. 이 한미 정상회담 때 분명히 트럼프 대통령은 사드 문제를 들고 일어설 것입니다. 그렇다면 저희 이 애국 국민들이 사드를 갈망한다는 것에 대해 목소리를 높여야 됩니다. 저는 그래서 다음 주부터 미국 대사관 앞에서 사드를 그래서 미국에 있는 대사관 분들이 정확하게 저희 애국 국민들이 사드를 대한민국에 배치하기 원한다는 것을 정확하게 전달하도록 제가 노력하겠습니다, 여러분. 이렇게 뭉쳐주셔서 감사하고 성주 국민분들 정말로 대한민국의 미래를 위해서 조금이라도 희생하시고 반드시 역사책에 기록될 것을 생각하시면서 지금 이렇게 미군의 주류 차량을 만든 것에 대해서 정말로 스스로를 돌아보시고 부끄러운지 아십시오, 여러분. 저희가 대한민국을 반드시 지켜낼 것입니다. 소수가 반드시 대한민국을 지켜내리라고 믿습니다.